హరే కృష్ణ భక్తులందరికీ ఈరోజు ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో 12వ రోజు భక్తి యోగం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. నిన్న 11వ అధ్యాయం విశ్వరూప సందర్శన యోగం చూసాము. భక్తి యోగంలో ఈరోజు ఆఖరి అధ్యాయం. ఈ అధ్యాయం పేరే భక్తి యోగం. 12వ అధ్యాయం చాలా ముఖ్యమైన చాప్టర్ భగవద్గీతలో. చాలా మంది ఇందులో చిన్న చాప్టర్ అంటే 20 శ్లోకాస్ ఉంటాయి. దాదాపు అన్ని శ్లోకాస్ చూస్తాం మనం. చాలా మంది ఈ భక్తి యోగంలో మొత్తం అన్ని శ్లోకాలు కంఠత చేస్తూ ఉంటారు. భోజనం చేసేటప్పుడు, వంట చేసేటప్పుడు, ఇలా ఏదైనా పని ప్రారంభించేటప్పుడు భక్తి యోగంలో శ్లోకాస్ చెప్పుకుంటూ ఉంటారు. సో ఈ భక్తి యోగం అన్న ఈ 6 అధ్యాయాల్లో దీని పేరే భక్తి యోగం. కాబట్టి ఇందులో భగవంతుడు భక్తిలోని దశలు, అసలు భక్తి ఏమిటి, భక్తి అంటే ఏమిటి, దాంట్లో దశలు ఏమిటి, తర్వాత ఒక శుద్ధ భక్తుడి యొక్క లక్షణాలు ఏమిటి, అంటే ఏ లక్షణాలు ఉన్నవాళ్ళు ఈ భక్తి మార్గంలో పురోగమించగలుగుతారు, ఆ నిజమైన భక్తి ఉన్నవాడి లక్షణాలు ఎలా ఉంటాయి అని అర్జునుడు అడుగుతాడు. అప్పుడు శుద్ధ భక్తుల లక్షణాలు చెప్పడం జరుగుతుందన్నమాట. సో అందుకని అసలు భక్తిలో దశలు ఏమిటి, మరి భక్తుడి లక్షణాలు ఏమిటి అన్నదంతా కూడా ఇందులో తెలుస్తుంది మనకి. కాబట్టి ఇది చాలా ముఖ్యమైన చాప్టర్ భగవద్గీతలో. 12th చాప్టర్, 15th చాప్టర్ రెండు కూడా అదేమో పురుషోత్తమ యోగం. రెండు చిన్నవే, 20 శ్లోకాస్. రెండు కూడా చాలా ఇంపార్టెంట్ చాప్టర్స్. ఆ రకంగా 15వ అధ్యాయం జ్ఞానయోగం కాబట్టి లాస్ట్ 6. ఆ జ్ఞానయోగంలో భగవంతుని తెలుసుకోవడం ఎలా, పురుషోత్తమ యోగం, ఆ వేదాంతం అంతా అందులో ఉంటుంది. ఇందులో భక్తి గురించిన ముఖ్య విషయాలన్నీ ఇందులో ఉంటాయి. అందుకని 2 చాప్టర్స్ ఆ రకంగా ఇంపార్టెంట్. సో మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమా. ఏవం సతతయుక్తాయే, సతతం ఎల్లప్పుడూ ఎవరైతే, అంటే ఎవరైతే యుక్తులై ఉంటారో, భక్తాస్త్వం నీ భక్తిలో, ఉపాసన అంటే ఆరాధిస్తూ, ఎవరైతే నిన్నెప్పుడు భక్తితో ఆరాధిస్తూ ఉంటారో వాళ్ళలోనూ ఏ చాప్యక్షరం అవ్యక్తం,
క్షరం అంటే క్షరం అంటే నాశనం అవడం, అక్షరం అంటే నాశనం లేనిది అని చెప్పుకున్నాం. అవ్యక్తం, నాశనం లేని ఈ అవ్యక్త నిరాకార బ్రహ్మతత్వం, దీనిని ఆరాధించేవాళ్ళు. తేషాంకే, ఈ రెండిట్లో వీరిలో ఎవరు యోగ విత్తములు, ఎక్కువ యోగ పరిపూర్ణులు అంటే ఇద్దరిలో ఎవరు ఎక్కువ యోగ పరిపూర్ణులు? ఏ ఇద్దరు? ఇలా ఎప్పుడు నిన్ను భక్తితో ఆరాధించే వాళ్ళు, ఇంకొకరు ఇక్కడ చూపిస్తున్నారు క్రింద పైన నిరాకార బ్రహ్మాన్ని ఆరాధించేవాళ్ళ, బ్రహ్మతత్వాన్ని ఆరాధించేవాళ్ళు. ఈ ఇద్దరి పైన చూపిస్తున్నారు చిత్రంలో. ఈ ఇద్దరిలో ఎవరు ఎక్కువ యోగ పరిపూర్ణులు అని భావిస్తారు అని అడుగుతున్నారు. ఇక్కడ మరి భగవంతుణ్ణి ఈ రకంగా బ్రహ్మతత్వం అని ఆ రకంగా ఆరాధించే వాళ్ళు ఉన్నారు. అందరిలో ఉన్న పరమాత్మని అనుకుని అలా ఆరాధించే వాళ్ళు ఉన్నారు. భగవంతుణ్ణి ఆయన యొక్క సాకార రూపంలో ఆరాధించే వాళ్ళు ఉన్నారు. 3 రకాల వాళ్ళు ఉన్నారు అని చెప్తున్నారు. సో అందుకని ఈ నిన్ను బ్రహ్మతత్వంలాగా ఆరాధించే వాళ్ళ, లేకపోతే భక్తితో నిన్ను ఆరాధించే వాళ్ళ, వీరిద్దరిలో ఎవరు ఎక్కువ యోగ పరిపూర్ణులు అంటే భగవంతుడు ఏం చెప్తున్నారంటే, శ్రీ భగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యాయుక్త ఉపాసతే శ్రద్ధయా పరయోపేత తే మే యుక్తతమా మతాః. మయ్యావేశ్య మనస్సును నా మీద ప్రవేశపెట్టి ఎవరైతే నన్ను నిత్యయుక్త ఉపాసతే, నిత్యము కూడా ఆరాధించడంలో యుక్తులై ఉంటారో, శ్రద్ధయా పరయోపేత అంటే ఎంతో పరమ శ్రద్ధతో, దివ్యమైన శ్రద్ధతో మే యుక్తతమామత, సో ఇందులో యుక్తులై ఉంటారో, ఈ ఈ అలవాట్లో వాళ్ళే వాళ్ళు చాలా పరిపూర్ణులని నా ఉద్దేశం. సో నా రూపం మీదే మనస్సును స్థిరపరిచి దివ్యమైన శ్రద్ధతో నన్ను ఆరాధించడంలో ఎప్పుడు సర్వదా నెలకొని ఉన్నవారు అత్యుత్తమ యోగ పరిపూర్ణులని నా అభిప్రాయము అని చెప్తున్నారు. చెప్పి మళ్ళీ ఏమంటున్నారు, ఏ త్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం. ఏతు అక్షరం నిర్దేశం. అలాగే ఎవరైతే తు అంటే కానీ ఎవరైతే ఈ అక్షరం నాశనం లేనటువంటి బ్రహ్మాన్ని ఉపాసన చేస్తారో, సర్వత్ర గమచింత్యం చ అంటే అన్ని ఇంద్రియాలను కూడా వాళ్ళు నియంత్రించుకుని, సంనియమ్యేంద్రియ గ్రామం, ఇంద్రియ నియంత్రణ ద్వారా సర్వత్ర గమచింత్యం అంటే సర్వత్ర సమబుద్ధయ అంటే అందరి పట్ల కూడా సమబుద్ధితోను ఈ తే ప్రాప్నువంతి మామేవ, వాళ్ళు కూడా నన్ను వాళ్ళకు కూడా నేను ప్రాప్తిస్తాను అంటే వాళ్ళు కూడా నన్ను ప్రాప్తి పొందుతారు. సర్వభూత హితే రత అంటే అన్ని జీవరాశుల మంచిలో వాళ్ళు ఆనందాన్ని పొందుతూ ఉంటారు అని చెప్తున్నారు. ఇలాంటి వాళ్ళు. సో అక్షరం అంటే మరి ఈ అక్షర బ్రహ్మాన్ని ఆరాధించే వాళ్ళు రూపసహితుడుగా కాకుండా భగవంతుణ్ణి ఇలా ఒక అక్షర బ్రహ్మంగా ఆరాధించే వాళ్ళు కూడా మరి ఈ స్థిరమైన మార్గంలో ధ్రువంగా ఉంటూ కూటస్థం అచలం, ఎలాంటి బ్రహ్మం అది కదలనిది, మరి ఇంద్రియాతీతము, సర్వవ్యాపకము, సర్వత్రగమ అంటే సర్వవ్యాపకము, అచింత్యం ఊహాతీతం, కూటస్థం మార్పులేనిది, అచలం కదలనిది, ధ్రువం స్థిరమైనది. ఆ బ్రహ్మతత్వం చెప్తున్నారంటే అది కూడా భగవంతుడే కాబట్టి, ఆయన యొక్క వెలుగే కాబట్టి ఆ బ్రహ్మతత్వం కూడా ఆయన లక్షణాలే ఉన్నాయి. ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహకందని మన ఆలోచనకు అందని వాడు,
మరి అచింత్యం, మార్పు లేనిది. మరి భగవంతుడు అంతే కదా, శాశ్వతం. ఆయన మార్పు లేనిదికే సత్. ఈ ప్రపంచంలో ఏది కూడా మార్పు లేకుండా ఉండదు, అన్నీ మారిపోతూ ఉంటాయి. మన బాడీ ఉండదు, మరి ఆఖరికి ప్రపంచమే ఉండదు ఎప్పుడో ఒకప్పుడు. కాబట్టి మార్పు లేనిది ఏంటి అంటే భగవంతుడు ఒక్కరే ఎప్పుడు ఉండేది, మార్పు లేనిది. అందుకే సత్ అంటే మామూలు భాషలో నిజం చెప్పటం అయినా దాని డీపర్ మీనింగ్ ఏమిటి అంటే మార్పు లేనిది. ఎన్నాళ్ళైనా, ఎన్నేళ్ళైనా, ఎన్ని యుగాలైనా మార్పు లేకుండా అలాగే ఉండేది ఏమిటి అంటే ఏదీ లేదు, భగవంతుడు. ఆయన అంశ అయిన ఆత్మ. కాబట్టి భగవంతుడికి సత్. తత్ సత్, ఓం తత్ సత్ అంటే ఆ భగవంతుడిని ఆ సత్యమా అని పిలవడం అనమాట. సో అది మార్పు లేనిది ఇక్కడ చెప్తున్నారు. కూటస్థం, మార్పు లేనిది, అచలం అంటే మరి కదలనిది, చలించనిది అంటే కదలనిది, ధ్రువం స్థిరమైనది. ఈ అయినటువంటి ఈ నిరాకార భావనను ఆరాధించే వాళ్ళు కూడా నన్ను పొందుతారు. ఎందుకు? వాళ్ళు సమస్త సర్వ సంనియమ్యేంద్రియ ఇంద్రియాలన్నిటిని నియంత్రించి తద్వారా సర్వత్రా సమబుద్ధయ, అందరి పట్ల సమబుద్ధితో తే ప్రాప్నువంతి, తే వాళ్ళు ప్రాప్తించుకోగలుగుతారు. మామేవ నన్నే, సర్వభూత హితే అన్ని జీవరాశుల మంచిలో రతాహ ఆనందిస్తారు. అలాంటి వాళ్ళు ఆ మెంటాలిటీతో నన్ను పొందుతారు. కాబట్టి ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పు లేనిది, కదలనిది, స్థిరమైనది, వ్యక్తీకరించబడని ఈ అవ్యక్తం, కనిపించని ఈ నిరాకార బ్రహ్మాన్ని ఆరాధించే వాళ్ళు కూడా సమస్త ఇంద్రియాల నియంత్రణ ద్వారా అందరి పట్ల సమభావం కలిగి అందరి సంక్షేమంలో వాళ్ళు ఆనందాన్ని పొందుతూ వాళ్ళు చివరికి నన్ను పొందుతారు. సో ఆ నిస్వార్థ తత్వంతో వాళ్ళు అందరి భగవంతుణ్ణి పొందగలుగుతారు. వాళ్ళందరి ఆనందంలో వాళ్ళ ఆనందం పొందుతారు. మామూలు ప్రపంచంలో ఏం చూస్తాం, మనకి ఆనందం వస్తేనే ఆనందం, అవతల వాళ్ళకి ఆనందం వస్తే ఒక్కోసారి దుఃఖం యువతల వాళ్ళకి వస్తూ ఉంటుంది. సో దానికి ఆపోజిట్గా అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు అని చెప్తున్నారు. అయితే ఏం చెప్పారు? క్లేశోధికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. క్లేశోధికతరస్తేషాం అంటే ఇది చాలా కష్టంతో కూడుకున్న మార్గం. ఏది? నిరాకార బ్రహ్మతత్వాన్ని ఆరాధించేది. ఇద్దరు పరిపూర్ణులు. వీళ్ళిద్దరు ఎవరెక్కువ యోగ పరిపూర్ణులని అర్జునుడి ప్రశ్న. అసలు ఫస్ట్ క్వశ్చన్ అడిగితే నన్ను ఆరాధించే వాళ్ళు శ్రద్ధతో ఉత్తములు, అలాగే నిరాకార తత్వాన్ని ఆరాధించే వాళ్ళు కూడా అది బ్రహ్మమే, నాదే, అది కూడా నేనే. కాబట్టి వాళ్ళు ఇంద్రియాలన్నిటినీ మరి నిగ్రహించుకుని అందరి మంచిని కోరుతూ అందరి మంచిలో ఆనందిస్తూ నన్ను వాళ్ళు పొందుతారు. సో మన యొక్క వాళ్ళ కోరికలను వాళ్ళు తగ్గించుకుని సెన్సెస్ కంట్రోల్ చేసుకుని అందరినీ సమంగా చూస్తూ వాళ్ళు ఆ రకంగా నన్ను పొందుతారు అని చెప్పారు కదా. కానీ ఆ మార్గం క్లేశోధిక తరస్తేషాం, కొంచెం కష్టంతో కూడుకున్నది. అవ్యక్తాసక్త చేతసాం, ఏది కష్టంతో కూడుకున్నది? ఈ అవ్యక్త తత్వాన్ని, నిరాకార బ్రహ్మాన్ని ఆరాధించే మార్గం అంత ఈజీ కాదు, కష్టము. అవ్యక్తాహి గతి దుఃఖం, ఈ అవ్యక్తాన్ని ఆరాధించే మార్గం కొంచెం దుఃఖతరమైనది. దేహవద్భిరవాప్యతే, దీనిలో పురోగమనం అంటే ప్రోగ్రెస్ చాలా కష్టం ఈ మార్గంలో అంటున్నారు. సో భగవంతుడి యొక్క ఈ అవ్యక్త తత్వం, అవ్యక్త బ్రహ్మం పట్ల ఆసక్తి ఉన్న వాళ్ళకి పురోగతి చాలా కష్టంతో కూడి ఉంటుంది. ఆ విధానంలో పురోగతి సాధించడం దేహదారులకు అంటే మానవులకు చాలా కష్టమే. ఇక్కడ అందుకనే అష్టాంగ యోగ మార్గాలు అవి చూపిస్తున్నారు. మరి అది కష్టం అని మనం 6th చాప్టర్లోనే అర్జునుడు చెప్పడం చూసాం. సో భగవంతుడు కూడా అదే చెప్తున్నారు, ఇద్దరికి పరిపూర్ణత వస్తుంది కానీ ఆ మార్గం చాలా కష్టం అంటున్నారు. ఏతు
కానీ ఎవరైతే సర్వకర్మాణి ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే, ఎవరైతే అన్ని కర్మలు కూడా నాకు అర్పించి మై సన్యస్య అంటే నాకు అర్పించి మత్పరః నా కోసమే అన్నట్లుగా అంకిత భావంతో ఆ ఉపాసన ఆ రకమైన ఆరాధనలో నిమగ్నమై ఉంటారో తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి నచిరాత్ పార్థ మయ్యావేశిత చేతసాం. వాళ్ళను ఎవరైతే సర్వకర్మలు నాకు అర్పించి ఈ యోగంలో నన్ను ధ్యానిస్తూ ఆరాధిస్తూ ఉంటారో వాళ్ళని నేను ఉద్ధరిస్తాను. ఎక్కడి నుంచి? మృత్యు సంసార సాగరాన్ని నుంచి. అంటే వాళ్ళకి ఎప్పుడు మృత్యు సంసారం నుంచి ఉద్ధరిస్తారా అంటే ఇక వాళ్ళకి చావనేది ఉండదా అనే డౌట్ రావచ్చు. అది కాదు అక్కడ అర్థం. మృత్యు సంసారాన్ని నుంచి ఉద్ధరించడం అంటే ఏమిటి? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. సో వాళ్ళని ఉద్ధరిస్తాను మృత్యు సంసార సాగరాన్ని నుంచి. మృత్యు సంసార సాగరం నుంచి ఉద్ధరిస్తాను అన్న మాటకు అర్థం ఏమిటి అంటే వాళ్ళకి చావు ఉండదా, ఎప్పటికీ అలాగే ఉంటారా, ఏమిటి దాని అర్థం? ఎవరికైనా తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి. భవామి నచిరాత్ పార్థ మయ్యావేశిత చేతస. సో ఎప్పుడు మనస్సును నా మీద ఉంచిన వీళ్ళు ఎప్పుడు కూడా వాళ్ళని శీఘ్రమే రక్షిస్తాను అని చెప్పి ఈ మృత్యు సంసార సాగరం నుంచి అంటున్నారు. సో పార్థ, అర్జున, అన్ని సర్వాణి కర్మాణి అన్నారు కదా, సర్వకర్మాణి మయి సన్యస్య మత్పరః, అన్ని కర్మలు కూడా నాకు అప్పగించి విచలనం లేకుండా అంకిత భావంతో, మత్పరః అంటే నా నా అంకిత భావంతో భక్తిలో నిమగ్నమై మనస్సును స్థిరపరచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను మృత్యు సంసార సాగరం నుంచి శీఘ్రమే రక్షించిన వాడిని అవుతాను అని చెప్తున్నారు. సో మృత్యు సంసార, ఇక్కడ గజేంద్రుడు నోట్లో ఆ మొసలి నోట్లో కాలిరుక్కున్నప్పుడు భగవంతుని ప్రార్థించడం, ఆయన వచ్చి కాపాడడం ఇక్కడ చూపిస్తున్నారు గజేంద్ర మోక్షం. సో మృత్యు నుంచి రక్షిస్తాను అంటే దాని అర్థం ఏమిటి? ఎవరైనా ఆన్సర్స్ చెప్పారా? జన్మ మృత్యు చక్రం నుంచి రక్షించడం, తన లోకం చేరుస్తారు. ఎక్సలెంట్, వెరీ గుడ్, కరెక్ట్. సో మృత్యు సంసార సాగరం అంటే ఇక్కడ జనన మరణ చక్రం నుంచి బయటకు లాగి మోక్షాన్నిచ్చి మనం భగవంతుని వాళ్ళు పొందుతారు అని. అంటే మళ్ళీ ఈ భౌతిక ప్రపంచంలో పుట్టినప్పుడల్లా మరణం గ్యారంటీ. అది చూసాం సెకండ్ చాప్టర్లోనే. ఎవరు ఇక్కడ పుట్టామంటే మరణం తప్పదు అని చెప్పేసి. సో ఆ పుట్టుక మరణం అనేది లేకుండా మోక్షాన్ని ఇస్తాను. ఎవరు? అన్ని కర్మలు నాకు అప్పగించి అంకిత భావంతో భక్తిలో నిమగ్నమై మనస్సును స్థిరపరచుకుని ఇప్పుడు నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను మృత్యు సంసార సాగరం నుంచి శీఘ్రమే రక్షిస్తాను. సో ఇప్పుడు భక్తిలో దశలు చెప్తున్నారు. ఫస్ట్ది అనన్య భక్తి. మయ్యేవ మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయ. మనస్సును నా మీదే పెట్టి మయి బుద్ధిం నివేశయ, బుద్ధిని కూడా నా మీదే ప్రవేశపెట్టి, అంటే మనస్సును బుద్ధిని నా మీద లగ్నం చేసి నివసిష్యసి మయ్యేవ, అలా ఉన్నట్లయితే నాలోనే నివసిస్తారు. నాలోనే నివసిస్తారంటే భగవంతుల్లోనేగా ఎలాగూ అన్నీ ఉన్నాయని మనకు తెలుసు. మనం చూసాం 11th చాప్టర్లో కూడా సమస్తం ఆయనలోనే ఉన్నాయి. అంటే నా భావనలోనే నా యొక్క నిష్కల్మష భగవతత్వం ఏంటి? సచ్చిదానంద తత్వం. అంటే ఏ ఈర్ష్యాసూయలు కోపాలు త్రిగుణాలకు అతీతుడైన తత్వం, ఆ శుద్ధ తత్వం, ఆ నిష్కల్మష ప్యూర్ డివైన్ దివ్యమైనటువంటి ఆ భావం, అది వాళ్ళు కూడా పొందుతారు. కాబట్టే వాళ్ళు
భగవంతుడి యొక్క తత్వాన్ని తెలుసుకోగలిగి భగవంతుడితో ఆ కనెక్షన్లో ఉంటారు. ఇది భగవత్ తత్వం అని స్వయంగా తెలుసుకుంటారు కాబట్టి అందుకని నివశిష్యసి మయ్యే అంటే నా స్టేట్లోనే ఉంటారు వాళ్ళు కూడా అని అంటున్నారు. అత ఊర్ధ్వం న సంశయ, వాళ్ళకి ఊర్ధ్వం అంటే భగవద్ధామం ప్రాప్తిస్తుంది అనడంలో అసంశయం, నిస్సందేహం, డౌట్ లేదు ఇక. ఆ స్టేజ్కి వచ్చిన వాళ్ళు, ఈ అనన్య భక్తిలో ఉన్న వాళ్ళు అని చెప్తున్నారు. సో భగవంతుడైన నా, దేవాది దేవుడైన నా పైన మనస్సును స్థిరపరచు, నీ బుద్ధిని కూడా నా మీద ఉపయోగించు, నా కోసం ఉపయోగించు. అంటే మనసును బుద్ధిని నా మీద లగ్నం చేసినప్పుడు ఆ విధంగా నువ్వు నిస్సందేహంగా నాలోనే ఎప్పుడు నివసిస్తావు చెప్తున్నారు. శ్రీకృష్ణ బలరాముని ఇక్కడ చూస్తున్నాం. అది అనన్య భక్తి. ఎప్పుడు మనసును బుద్ధిని ఇంకా భగవంతుడి మీద కంప్లీట్గా, మరి ముందు శ్లోకంలో చెప్పినట్లు సర్వకర్మాణి మయి సన్యస్య మత్పరః, ఆయన కోసమే చేస్తున్నాం ఏది చేసినా, ఇది భగవంతుని ప్రీత్యర్థం భగవత్ కార్యం అన్నట్లుగా చేసినప్పుడు అనన్య ఎప్పుడు ఈ యోగంలో ఉంటూ నన్ను ధ్యానిస్తూ ఆరాధించడం అంటే భగవంతుని అంతగా మనసులో స్థిరపరచుకుని ఏది చేసినా భగవంతుడి కోసం, ఆయన ప్రీతి కోసం అన్నట్లుగా చేయగలిగినప్పుడు, మనస్సును ఆ రకంగా బుద్ధిని ఆయన మీద ఆ రకంగా పెట్టినప్పుడు నిస్సందేహంగా నాలోనే ఎప్పుడు నివసిస్తారు. అది అనన్య భక్తి. అంటే అన్యమైన మార్గం లేకుండా కేవలం భగవంతుడి మీదే సమస్త దృష్టిని కేంద్రీకరించి ఉంటూ అన్ని పనులు చేయగలుగుతాం. అథ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. అధచిత్తం, ఒకవేళ నువ్వు ఇలా చేయటం నశక్నోషి, నీకు సాధ్యం కాలేదనుకో, మనసును బుద్ధిని ఎప్పుడు నా మీద స్థిరపరిచి ఇలా అన్ని ఇలా ఉండగలుగుతాం, ఈ రకంగా అన్ని నాకు అర్పించి చేయడం. అప్పుడు అభ్యాసయోగేన సాధన చెయ్యి, ప్రాక్టీస్ చెయ్యి, తతో మాం దాంతో నువ్వు నన్ను ఇచ్ఛాప్తం పొందాలనేటటువంటి కోరికను డెవలప్ చేసుకుంటావు ధనంజయ అంటున్నారు. సో అర్జున, ధనంజయ, నీ మనసు ఎప్పుడు విచలనం లేకుండా నా మీద నువ్వు పెట్టలేకపోతే, అనన్య భక్తిలో ఉండలేకపోతే, అప్పుడు ఈ భక్తి మార్గాన్ని ప్రాక్టీస్ చేయి. అప్పుడు ఆ రకంగా నువ్వు నన్ను పొందే కోరికను పెంచుకుంటావు. సో అభ్యాసం చేయమంటున్నారు. సో అంటే భగవంతుడి మీద మనసు లగ్నం చేయడానికి ప్రాక్టీస్ చేయి అంటున్నారు. అందుకని ఇక్కడ ఏం చూపిస్తున్నారు, మరి భగవన్ నామస్మరణ. ఈ కలియుగంలో మరి భగవంతుని పొందటానికి నామస్మరణే మార్గం అని చెప్పారు. కాబట్టి భగవంతుడి పేరు వినడం కానీ, జపించడం కానీ, కీర్తనలు కానీ, ఈ రకంగా నామస్మరణ చేసినప్పుడు దేన్ని తలుచుకుంటే మనకు దాని మీదే ఇంట్రెస్ట్ పడుతుంది. 10 సార్లు ఒక వస్తువు మీద ఇంట్రెస్ట్గా మనం చూసామంటే అది కావాలనిపిస్తుంది. అదే భగవంతుడి మీద మనసు పెట్టామంటే మరి భగవంతుడే కావాలనిపిస్తుంది. అందుకని మనసు ఎలా పెడతాం, తలుచుకోవడం ద్వారా. అందుకని స్మరించుకోవడం. సో అట్లా భగవంతుడి స్మరణతో ఆయన మీద కోరికను పెంచుకోవచ్చు. అందుకని ప్రాక్టీస్తో ఆ భక్తిని తెచ్చుకుంటున్నాం కాబట్టి సాధనా భక్తి అన్నారు దాన్ని. తర్వాత ఏమంటున్నారు, ఒకవేళ నువ్వు ఆ సాధన కూడా చేయలేకపోయావు అనుకో, పాపం భగవంతుడు చాలా కరుణామయుడు కాబట్టి అది కాకపోతే ఇది, ఇది కాకపోతే ఇది అంటూ మనకి ఇలా చాలా మార్గాలు ఇచ్చారు భక్తిని పెంచుకోవడానికి. ఆ సాధన కూడా చేయలేకపోయావు అనుకో, అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థం అపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. అసమర్థోసి, ఈ అభ్యాసంలో కూడా నువ్వు అసమర్థుడు అయ్యావనుకో, ఈ సాధన కూడా చేయలేకపోయావనుకో, నీ వల్ల కుదరలేదనుకో, మత్కర్మ పరమో భవ, నా కోసమే పని చేయడానికి ప్రయత్నిస్తూ ఉండు. ఏ పని చేసినా నా కోసం అన్నట్లు చెయ్యి. మదర్థమపి కర్మాని, నా కోసం అని పనులు చేశావంటే ఈ కర్మలు కుర్వన్ సిద్ధిం అవాప్స్యసి, నీకప్పుడు సిద్ధత్వం వచ్చి నువ్వు నన్ను పొందుతావు అని చెప్తున్నారు. సో ఈ భక్తి యోగ నియమాలు కూడా నువ్వు ప్రాక్టీస్ చేయలేకపోయావు అనుకో, అభ్యాసం కూడా నీ వల్ల కాలేదనుకో, అప్పుడు నువ్వు పనులన్నీ కూడా నా కోసం చేయడానికి అన్నట్లు ప్రయత్నించు.
ఈ రకంగా భక్తితో నువ్వు అన్ని భగవంతుడి కోసం చేస్తున్నాననే భావంతో చేయడం వల్ల నువ్వు పరిపూర్ణ స్థాయిని పొందుతావు అని చెప్పి ఇక్కడ చెప్తున్నాడు. అంటే ఉదాహరణకి ఏంటి, ఎవరైనా మరి భక్తుడు ఏదైనా ఉన్నా కూడా భగవంతుడికి ప్రీతి కలిగించే పనుల్లో పాల్గొంటూ ఉంటాడు. అంటే భక్తి మార్గంలో ఉండటానికి ప్రయత్నిస్తూ ఉంటాడు. పక్క వాళ్ళకంటే పెద్ద టీవీ కొనుక్కుందాం, ఇలాంటి బాహ్య భౌతిక ప్రపంచపు ప్రలోభాల మీద కాకుండా భగవంతుడి మీద మనసు. ఒక ఈజీ ఎగ్జాంపుల్ అన్నమాట. మాయ కోసం పనిచేయడం, భగవంతుడి కోసం పనిచేయడం అన్నది అర్థం ఏమిటి అంటే, స్వార్థపు ఆలోచనలతో కాకుండా భగవంతుడికి, నలుగురికి ఆయనకి ప్రీతి కలిగించేది ఏమిటి, మరి భక్తి మార్గంలో ఉండటం, నలుగురికి మరి సహాయపడటం, ఇటువంటి వాటిల్లో మనం ఉండటమే గాని మన ఇంద్రియాలను తృప్తిపరుచుకునేటట్లు ఆ రకమైన ప్రవర్తన కాదు అని ఒక ఎగ్జాంపుల్ చెప్తున్నారు. సో భగవంతుడు కోసం అన్నట్లుగా నువ్వు చెయ్యి పనులు. అది కూడా చేయలేకపోయావనుకో, అధైతదప్యసక్తోసి కర్తుమద్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తతః కురూయతాత్మవాన్. సో అది నువ్వు అన్ని భగవంతుడి కోసం చేస్తాం కూడా నీకు సాధ్యపడకపోతే అప్పుడు నువ్వు కర్మఫలాలను త్యజించడానికి ప్రయత్నించు. అంటే ఆ కర్మఫలాల మీద ఆసక్తిని వదిలేసుకో. ఏ పని చేసినా నువ్వు అది కావాలి ఇది కావాలి అనేటటువంటి ఫీలింగ్స్ లేకుండా నువ్వు రాగద్వేషాలకు అతీతంగా అలా ఏదొచ్చినా సమభావంతో ఉండటానికి ప్రయత్నించు. అన్నీ భగవంతుడికి అర్పించి చేసేసి ఏదొచ్చినా అన్నీ ఆయనదే అనే భావంతో డెవలప్ చేసుకోలేకపోతే కనీసం పని చేసినప్పుడు దాని మీద వచ్చే ప్రతిఫలాసక్తిని వదులుకో. అప్పుడు నీకు సర్వకర్మ ఫలత్యాగం అన్ని ఫలితాలను గనుక నువ్వు వదులుకున్నావంటే, త్యాగం చేశావంటే తతఃకురు యథాత్మవాన్, నువ్వు ఆ రకంగా కూడా సిద్ధత్వాన్ని సంపాదిస్తాం. అంటే ఎప్పుడైతే ఆ రాగద్వేషాలను వదులుకోగలుగుతామో ఆటోమేటిక్గా పరిపూర్ణత వస్తుంది. సో నువ్వు అది ఇలా సమత్వంతో ప్రాక్టీస్ చేయి. ఏదైనా ఒకటే అని బ్యాలెన్స్డ్గా ఉండటం ప్రాక్టీస్ చేయి. లేదా భక్తి భావంతో ఏదొచ్చినా ఇంతకు ముందు మార్గం ఏది సర్వకర్మ ఫలత్యాగాన్ని భగవంతుడికి ఇచ్చేస్తున్నాను, అర్పిస్తున్నాను, ఏది ఇచ్చినా ఆయన యొక్క ప్రసాదమే అనుకుని అలా చేయి. అలాగా అంతకంటే గొప్పది ఏమిటి, సాధన చెయ్యి భక్తి పెంచుకోవడానికి. ఇంకా గొప్పది అనన్య భక్తి. సో అనన్య భక్తి సాధ్యపడకపోతే మరి నువ్వు సాధన చెయ్యి. సాధన సాధ్యపడకపోతే నా కోసం అన్నట్లు నాకు అర్పించి పనులు చెయ్యి. అది కూడా నువ్వు చేయలేకపోతే భక్తి భావంతో కనీసం ఫలాసక్తి వదులుకో. ఏదొచ్చినా ఒకటే అనే సమత్వాన్ని ప్రాక్టీస్ చెయ్యి. అది కూడా చేయలేకపోయావనుకో, శ్రేయో హి జ్ఞానమభ్యాసం జ్ఞానాధ్యానం విశిష్యతే ధ్యానాత్ కర్మఫల త్యాగాత్ శాంతిరనంతరం. సో అది కూడా నువ్వు చేయలేకపోతే, ఏది ఏ కర్మ ఫలితాలను కూడా నువ్వు వదులుకోలేకపోతే, వాటి మీద ఆసక్తిని కర్మఫలాలను వదిలేసుకోమండలా, వాటి మీద ఆసక్తిని వదులుకోమంటున్నారు అంతే. సో అది కూడా చేయలేకపోతే జ్ఞానం పెంచుకోవడానికి ప్రయత్నించు. అయినా జ్ఞానం కంటే కూడా ధ్యానం ఉత్తమం. ధ్యానాత్ కర్మఫల త్యాగం, ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఉత్తమమైనది. ఎందుకంటే త్యాగాత్ శాంతిర్ అనంతరం. ఎప్పుడైతే కర్మఫలాలను త్యజిస్తామో వెంటనే మనకు మనశ్శాంతి వస్తుంది అంటున్నారు. సో నువ్వు కర్మఫల త్యాగం కూడా చేయలేకపోతే, అది కూడా కర్మఫలాలను ఫిజికల్గా వదులుకోమండల, వాటి మీద ఆసక్తి వదులుకో. ఏది లాభం రాగానే కావాలి కావాలని ఆ తపన వదులుకో లాభం. అలాగే నష్టం రాకూడదు అని నష్టం మీద ద్వేషం అయిష్టం వద్దు. ఏదొచ్చినా సమత్వంతో బ్యాలెన్స్డ్గా ఉండటం నేర్చుకో. ఏదైనా ఒకటే, మన డ్యూటీ మనం చేయాలి అంతే, ఏది జరిగినా ఒకేలాగా ఉండటం నేర్చుకో అంటున్నారు. ఇది కూడా నువ్వు చేయలేకపోతే జ్ఞానం పెంచుకోవడానికి ప్రయత్నించు. అంటే వేదాలు అవి అధ్యయనం చేసి ఏది మంచి ఏది చెడు అని దాని ద్వారా తెలుసుకో. అయితే జ్ఞానం కంటే కూడా ధ్యానం ఉత్తమం అంటూ ఇక్కడ
ఈ ధ్యానాన్ని, అష్టాంగ ధ్యానాన్ని చూపిస్తున్నారు. దానికంటే కూడా కర్మఫల త్యాగం ఉత్తమమైనది. కర్మఫల త్యాగం ఇంకా బెటరు. ఎందుకంటే కర్మఫలాలను త్యజించడం వల్ల మనశ్శాంతి వస్తుంది. అంతే కదా. మరి మనం ఏదొచ్చినా ఒకటే అనే స్టేట్లో ఉన్నామంటే ఇంకా మనకి రాగము ద్వేషం లేకపోతే ఇంకా మనకి అశాంతి ఉంటుంది. అన్ని అశాంతులు కూడా ఈ ఇష్టాల వల్లే వస్తున్నాయి. మరి టూ మచ్ అటాచ్మెంట్ ఉండేసరికి ఎన్నో ఆందోళనలు, భయాలు వస్తాయి. అలాగే టూ మచ్ ద్వేషం ఉన్నా కూడా కామక్రోధ లోభ మోహ మదమాత్సర్యాలు వస్తాయి. వీటన్నిటితో మనసు అలజడి, మనశ్శాంతి అనేది ఉండదు. ఈ రెండూ కూడా యాబ్సెంట్ అయినప్పుడు, రాగద్వేషాలు రెండూ లేకపోతే ఉండేది మరి కంప్లీట్ ప్రశాంతతే. అందుకని కర్మఫలాలు త్యాగం చేయటం వల్ల మనశ్శాంతి పొందొచ్చు. సో 6 మార్గాలు చెప్పారు. అన్నిటికంటే కిందది జ్ఞానం అభ్యసించడం, దానికంటే ధ్యానం బెటరు, దానికంటే కర్మఫల త్యాగాలు మనం మీద ఆసక్తి వదులుకుని సమత్వంతో ఉండటం బెటరు, దానికంటే అన్ని భగవదర్పితం, ప్రతిదీ ఆయన కోసం చేస్తున్నాను అంటూ చేయడం ఇంకా బెటరు. అది దానికంటే కూడా సాధన, భగవన్నామ సాధన దానికంటే అత్యుత్తమమైనది. ఎప్పుడు కూడా మనస్సును, బుద్ధిని ఆయన మీద పెట్టగలిగి ఉండగలుగుతాం. అది అనన్య భక్తి. ఇలా 6 స్టేజెస్: అనన్య భక్తి, సాధన భక్తి, నిష్కామ కర్మ, తర్వాత సకామ కర్మ అంటే కర్మ ఫలితాల మీద ఆసక్తి లేకుండా ఉండటం సమత్వంతో, తర్వాత ధ్యానము, ఆ తర్వాత జ్ఞానము అంటూ 6 దశలు, పద్ధతులు చెప్పారు భక్తిని పెంచుకోవడానికి. అప్పుడు అప్పుడు చెప్పి పద్ధతులు ఇప్పుడు శుద్ధ భక్తులు, నిజమైన భక్తులు ఎలా ఉంటారు, అద్వేష్ట సర్వభూతానాం వాళ్ళ లక్షణాలు ఏమిటి, మైత్ర కరుణ ఏవచ, నిర్మమో నిరహంకార, సమదుఃఖ సుఖ క్షమీ, సంతుష్ట సతతం యోగి, యతాత్మా దృఢ నిశ్చయ, మయ్యర్పిత మనోబుద్ధిర్ యో మద్భక్త సమే ప్రియా. అద్వేష్ట ఎవరి మీద ద్వేషం లేకుండా, ఎవరి మీద అంటే సర్వభూతానం అన్ని జీవరాశుల పట్ల కూడా ద్వేషం లేదు. దేని మీద, మనుషులే కాదు ఏ జీవి మీద ద్వేషం లేదు. మైత్ర మిత్రుభావమే ఉంది అందరి మీద. కరుణ అందరి మీద దయాభావం ఏవచ్చ మరియు దయతోనే. నిర్మము అంటే మమత్వం లేకుండా, అంటే అటాచ్మెంట్ లేకుండా, నాది నాది అనే నేనే అనేటటువంటి ఆ భావాలు లేకుండా, నిరహంకార అహంకారం లేకుండా, సమదుఃఖ సుఖ దుఃఖాలను సమంగా చూసేవాడు, క్షమి ఓర్పుతో ఉండేవాడు, సంతుష్ట సతతం ఎల్లప్పుడూ సంతుష్టుడే, ఎల్లప్పుడూ తృప్తితోనే ఉంటాడు. అతనికి ఎప్పుడు కూడా అసంతృప్తి, దుఃఖం లేదు. ఎందుకు? ఏదొచ్చినా ఒకటే అనే మెంటాలిటీలోకి వెళ్ళిపోయాడు కదా. కష్టమైన సుఖమైన ఏదైనా ఒకటే అని ఆ అభ్యాసం చేసి ఆ స్టేజ్కి రాగలిగాడు కాబట్టి అతనికి ఎప్పుడూ సంతృప్తే. మరి అందరిలోకి ఐశ్వర్యవంతుడు ఎవరైనా యక్ష ప్రశ్నల్లో ధర్మరాజుని అడిగినప్పుడు ఏం చెప్తాడు? అందరిలోకి ఐశ్వర్యవంతుడు ఎవరు అంటే కోరికలు లేనివాడే ఐశ్వర్యవంతుడు. కోరికలు ఉన్న దగ్గర నుంచి కావాలనే తపన, లేదనే దుఃఖం, ఉన్న వాళ్ళ మీద, కోరికలు తీరిన వాళ్ళ మీద అసూయ, ఇవన్నీ కలుగుతుంటాయి. కోపం, కోరిక తీరలేదు కాబట్టి ఎందుకు తీరలేదు, డబ్బు చాలలేదు, డబ్బు ఇచ్చే వాళ్ళ మీద కోపం, మన మీద మనకే కోపం, ఈ మాత్రం డబ్బు కూడా లేకుండా ఇలా ఉండేమిటి జీవితం, ఇంత చిన్న కోరికలు తీర్చుకోలేకపోతున్నామని, ఇలా రకరకాలుగా అరిషడ్ వర్గాలు వస్తూ ఉంటాయి. కోరికలు ఉన్నప్పుడు అరిషడ్ వర్గాలంటే కామం వల్ల వచ్చే బై ప్రోడక్ట్ బ్యాడ్ క్వాలిటీస్ ఏమిటి? కామ, క్రోధ, లోభ, మోహ, మద మాత్సర్యాలన్నీ కామంతో స్టార్ట్ అవుతాయి, కోరికతో. కాబట్టి కోరిక లేనివాడు ఎప్పుడూ సంతుష్టుడే, సతతం సంతృప్తితో ఉంటాడు. ఈ భక్తులు అలాంటి వాళ్ళు కాబట్టి వాళ్ళు ఎప్పుడూ సంతృప్తితో ఉంటారు. ఎందుకు? రాగద్వేషాలు లేవంటే కోరిక లేదు. ఇలాంటి యోగి యథాత్మ దృఢ నిశ్చయ, ఈ మెంటాలిటీలో దృఢంగా నిశ్చయంగా ఉంటూ వాళ్ళు మయ్యర్పిత మనోబుద్ధి, మనసును బుద్ధిని నాకు అర్పించిన యో మద్భక్త
ఆ నా భక్తుడు సమే ప్రియ, అతను నాకు ప్రియుడు. సో అద్వేష్ట సర్వభూతానం, అన్ని జీవరాశుల పట్ల ద్వేషం లేకుండా, మైత్ర, అందరికీ స్నేహితుడుగా, మరి కరుణతో, దయతో ఉండేవాడు. మరి అహంకారం లేకుండా, నేనే అన్నిటికీ యజమాని అన్న భావం, అటాచ్మెంట్ లేకుండా, సుఖదుఖాలలో సమంగా ఉంటూ, ఓర్పుతో ఉంటూ, సతతము సంతృప్తితో సంతోషంగా ఉంటూ ఎల్లప్పుడూ, అలాంటి యోగి యథాత్మ దృఢ నిశ్చయ, ఇలాంటి మెంటాలిటీలో దృఢంగా సెట్ అయ్యి మనసును బుద్ధిని నాకు అర్పించిన ఆ నా భక్తుడు నాకు ప్రియుడు అంటున్నారు. ఇక్కడ హరిదాస్ ఠాకూర్ అని చెప్పాను కదా, ఆ ముస్లిం మతస్థుడు 15వ శతాబ్దంలో మరి చైతన్య మహాప్రభు దగ్గరికి వచ్చి మంత్రోపదేశం తీసుకుని నిరంతరం ఆ మంత్రాన్ని అతను అభ్యసిస్తూ, వాళ్ళ మతస్థులు ఎంతో కోపంతో చివరికి నదిలో పడవేయటం, అయితే చైతన్య మహాప్రభు రక్షించటం, ఆయన చేతుల్లోనే మోక్షాన్ని కావాలని ఆయన జీవితం చివరికి మోక్షానికి ఆ రకంగా అర్హుడవటం చూశాం. ఆయన్ని ఉదాహరణగా, ఒక శుద్ధ భక్తుడు ఉదాహరణగా చూపిస్తున్నారు. ఇంకా ఏం చెప్తున్నారు శుద్ధ భక్తుల లక్షణాలు? యస్మాన్నో ద్విజతే లోకో లోకోన్నో ద్విజతే చయ, హర్షామర్ష భయోద్వేగై ముక్తోయ సచమే ప్రియ. ఏ ఒక్కరిని బాధ పెట్టని వాడు, లోకోన్నో ద్విజతే చయ, అలాగే అతనెవరిని బాధ పెట్టడు లోకంలో, లోకంలో ఎవరి చేత అతను ఉద్వేగానికి గురికాడు. సో హర్షామర్ష భయోద్వేగే అంటే సుఖంలో అయినా దుఃఖంలో అయినా భయం, ఉద్వేగం, ఆందోళన లేనివాడు. ముక్తోయ అంటే ఇలా ఆందోళనల నుంచి బయటపడ్డవాడు, ముక్తుడైన వాడు, అతను సచమే ప్రియ, అతను నాకు ప్రియుడు. సో ఎవరిని బాధ పెట్టడు, ఎవరు అతనికి బాధ కలిగించలేరు. అంటే మరి ఎవరైనా మనకి ఎప్పుడు బాధ కలుగుతుంది? మనకి ఇష్టం లేని పని జరిగినప్పుడు, మన కోరికకు వ్యతిరేకంగా జరిగినప్పుడు, మనల్ని ఎవరైనా దూషించినప్పుడు, మనల్ని ఎవరైనా అట్లా ఏది మనకి ఇష్టం లేనిది జరిగింది. వాళ్ళకి ఇష్టాలు ఏవి అన్నీ సమత్వంతో ఉంటున్నారు కాబట్టి, ఎవరైనా ఏదైనా దూషించినా వాళ్ళకి బాధ లేదు, ఏది జరిగినా ఒకటే, వాళ్ళకి బాధ లేదు, కోరిక లేదు కాబట్టి ఎవరి చేత ఉద్వేగానికి గురికారు. ఎవరైనా ఏదైనా అన్నా వాళ్ళకి ఏమీ పట్టదు. సుఖంలోనూ బాధలోనూ ఒకేలాగా ఉంటుంది. సుఖమైన దుఃఖమైన వాళ్ళు సమత్వంతోనే ఉండగలుగుతారు. భయాందోళన రహితంగా. మరి భయము, ఆందోళన అందుకే ఎప్పుడొస్తాయి? మనకేదన్నా అవుతుందేమో, మన కోరిక తీరదేమో అన్నప్పుడే భయము, ఆందోళన వస్తాయి. అలాంటి కోరికేది లేకుండా ఉండగలిగినప్పుడు ఇంక భయాందోళనలకు తావేముంది? అలాంటి భక్తులు నాకు చాలా ప్రియులు. ఈ సమత్వంతో ఉండగలిగిన వాళ్ళు. అనపేక్ష సుచిత్తక్ష ఉదాసీనో గతవ్యధ సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియ. సో అనపేక్ష అంటే ఇది కావాలి అది కావాలి అంటే ఏదో సాధారణ ఈ భౌతిక ప్రపంచపు కోరికలకు మీద దృష్టి లేనివాడు. శుచితక్ష, శుచి అంటే పవిత్రుడు, అంటే మనసు ఎప్పుడు కూడా నిష్కల్మషత్వంతో, ఈ రాగద్వేషాలు లేకుండా ఉన్నవాడు. దక్షత అంటే ఇలాంటి మార్గంలో చాలా ఇలాంటి మార్గంలో ఉండగలిగిన పట్టుదల ఉన్నవాడు. ఉదాసీనుడు అంటే దేనికి ఎఫెక్ట్ అవ్వకుండా సమత్వంతో ఉండటం ఉదాసీనత అంటే. మామూలుగా వీడేంటి సమాధానం చెప్పడు, ఇలా ఉదాసీనంగా ఉంటాడు అంటూ ఉంటాం, అదేదో గొప్ప క్వాలిటీ కాదనుకుంటా. ఉదాసీనత అంటే దేని పట్లైనా ఒకే రకంగా చలించకుండా ఉండటం, అది చాలా గొప్ప క్వాలిటీ. ఆ సమత్వం వచ్చింది కాబట్టి. గత వ్యధలేమీ లేనివాడు, అతనికి ఏ చింత లేదు, కలతలేమీ లేవు, ఎందుకంటే ఏదైనా ఒకటే అనుకునే మెంటాలిటీ వచ్చింది కాబట్టి. సర్వారంభ పరిత్యాగి అంటే ఈ అన్ని వ్యవహారాలు, అంటే ఈ భౌతిక ప్రపంచపు వ్యవహారాలు లో ఏమీ స్వార్థ చింతన లేకుండా ఉన్నవాడు. యో మద్భక్త, అలాంటి నా భక్తుడు సమే ప్రియ, నాకతను ప్రియుడు. కాబట్టి ఈ సాధారణ భౌతిక కార్యక్రమాల్లో, కోరికల్లో, ప్రలోభాల్లో వాటిని ఆశ్రయించని వాడు, పవిత్రుడు, దక్షత గలవాడు, ఉదాసీనుడు, కలతలు లేకుండా అన్ని వ్యవహారాల్లో స్వార్థ చింతన లేకుండా ఉన్న నా భక్తుడు. సర్వారంభ పరిత్యాగి అంటే అన్ని స్వార్థపు కోరికలు లేనివాడు.
ఇలాంటి భక్తుడు నాకు చాలా ప్రియమైన వాడు. యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్ సమే ప్రియ. సో ఎవరైతే న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి, సో ఎవరైతే ఈ భౌతిక సుఖాలు కావాలి అని వాటిల్లో ఆనందాన్ని పొందకుండా, అలాగే ప్రాపంచిక కష్టాలను లో బాధలు పడకుండా, నా శోచతి నా కాంక్షతి, ఏ నష్టం జరిగినా వాళ్ళు బాధపడరు, శోకించరు, లాభం కోసం పాకులాడు కాంక్షించరు, అది కావాలి ఇది కావాలి. శుభ అశుభ పరిత్యాగి, రెండు శుభ అశుభాలను రెండింటినీ త్యజిస్తారు. శుభమైన పనులను త్యజించడం ఎందుకు అంటే దాని ఆన్సర్ ఏమిటి మరి? శుభమైన పనులు ఎందుకు త్యజిస్తాము? పుణ్యం వస్తే, మరి పుణ్యం వచ్చినా కూడా ఆ పుణ్యం కరిగిపోయినాక మళ్ళీ స్వర్గం నుంచి భూలోకానికి రావాల్సి వస్తుంది. ఏ పుణ్యము పాపము రెండు లేకుండా మన పలక క్లీన్గా ఉంటే మోక్షానికి అది అర్హత అని చెప్పుకున్నాం. అందుకని వాళ్ళకి ఇష్టాలు లేవు, అయిష్టాలు లేవు, పుణ్యం వద్దు, పాపం వద్దు, అంటే ఏ పని చేసినా వాళ్ళు ఏ ఆసక్తితో చేయడంలా, అది ఏదో వాళ్ళు చెయ్యాలి కాబట్టి ఇది మన డ్యూటీ అన్నట్లు చేస్తున్నారు. సో శుభ అశుభ రెండు పనుల్లోనూ రెంటిని త్యజిస్తారు. భక్తిమాన్ అసమే ప్రియ, అటువంటి భక్తులు నాకు ప్రియమైన వాళ్ళు. సో లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడరు, లాభం కోసం పరాకులాడరు, శుభ అశుభ పనులను త్యజిస్తారు, అంటే ఫలితాలను. అటువంటి జనులు, ఆ భక్తులు నాకు ప్రియులు. ఇక్కడ ప్రహ్లాదుడిని ఎగ్జాంపుల్గా చూపిస్తున్నారు. మరి ప్రహ్లాదుడికి ఆయనకి అశుభం పనే ఉంది, అసలు ఆయన్నే చంపడానికి ఎప్పుడు నిరంతర ప్రయత్నాలు జరిగాయి. ఏనుగులతో తొక్కించడం, సముద్రంలో పడేయటం, అగ్నిలో పడేయటం, ఇటువంటివన్నీ కూడా జరిగినా ఆయన నిత్యం తన భక్తిలోనే నిమగ్నమై ఉన్నాడు, ఇవేమీ పట్టించుకోవడం లేదు. సో అలా అది పరాకాష్ట స్టేజ్ కోర్స్ ప్రహ్లాదుడిది. బట్ అలా ఏదైనా భగవంతుడి మీద మనస్సును ఆ రకంగా నియుక్తులు అవ్వగలిగినవి శుద్ధ భక్తుల లక్షణాలు. ఇక్కడ కూడా అనపేక్ష శుచిర్ దక్ష అంటున్నారు. దేని మీద భౌతిక ప్రపంచపు ప్రలోభాలు లేకుండా పవిత్రులుగా ఉన్న వాళ్ళు అంటున్నారు. సూరదాసు మరి గొప్ప భక్తుడు. భగవంతుడు కళ్ళు లేవు, భగవంతుడు కనిపించి మరి నువ్వు నీకు చూపిస్తానంటే నిన్ను చూసిన కళ్ళతో మళ్ళీ ఈ పాప ప్రపంచాన్ని నేను చూడను, నాకు వద్దని చెప్తాం జరుగుతుంది. సో అక్కడ అదొక ఎగ్జాంపుల్గా చూపిస్తున్నారు. ఇంకా శుద్ధ భక్తుల లక్షణాల్లో లాస్ట్ ఇవి. అంటే మనం దాదాపు 13th శ్లోక నుంచి 19th శ్లోక వరకు 6 శ్లోకాస్ భక్తుల లక్షణాలు చెప్పారు. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో శీతోష్ణ సుఖ దుఃఖేషు సమసంగ వివర్జితః తుల్య నిందా స్తుతిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్ మే ప్రియో నరః. సమశత్రౌ చ మిత్రే చ, శత్రుమిత్రులను సమంగాను, అలాగే మరియు చ అంటే మరియు అని కూడా అని, తథా అలాగే మానాపమానయో, మానం అంటే గౌరవం, అవమానం, ఎవరైనా గౌరవించినా అవమానించినా వాళ్ళు ఒకేలాగా ఉంటారు. శత్రువుతోనూ మిత్రుడితోనూ ఒకే రకంగా ఉంటారు. శీతోష్ణ, చలైన వేడైన, సుఖమైన దుఃఖమైన సమత్వంతో ఉంటారు. ఏదైనా సంఘ వివర్జిత, అటాచ్మెంట్స్ కి దూరంగా ఉంటారు. అంటే రాగద్వేషాలకు, సంగత్వం అంటే అటాచ్మెంట్, అటాచ్మెంట్ అంటే ఏమిటి? రాగద్వేషాలు ఉంటాయి. కొన్ని విషయాల్లో ఇష్టాలు, కొన్ని విషయాల్లో అయిష్టాలు, కొందరి పట్ల రాగం, కొందరి పట్ల ద్వేషం. కాబట్టి సంఘ వివర్జిత, అవేవి లేకుండా ఉంటారు సమత్వంతో. తుల్య నిందా స్తుతి, నిందైన స్తుతి పొగట్టైన తుల్య సమానమే వాళ్ళకి. మౌని, ఎప్పుడు మౌనంగా ఉంటారు. అంటే మాట్లాడకుండా ఉండటం కాదు, పైకి మనస్సును కూడా ఆలోచనలు లేకుండా మౌనం చేసుకోవటమే నిజమైన మౌనం. అప్పుడే మరి ఇన్ యూ కెన్ సైలెన్స్ ఇస్ గాడ్ అని, ఇన్ సైలెన్స్ యూ కెన్ హియర్ ద వాయిస్ ఆఫ్ గాడ్ అని మనం ఇంగ్లీష్లో కూడా కొన్ని సామెతలు చూస్తూ ఉంటాం. కాబట్టి అలా మనస్సును మౌనంగా ఉంచుకున్నప్పుడే భగవంతుడి మీద
ఆ కనెక్షన్ సాధ్యపడుతుంది. అందుకే మెడిటేషన్లో మరి థాట్స్ లేకుండా ఉండటం అనే స్టేజ్ కోసం ప్రాక్టీస్ చేస్తూ ఉంటారు. కాబట్టి మనస్సును కూడా మౌనంగా ఉంచు, అన్నెసెసరీ థాట్స్ లేకుండా ఉండటం. సంతుష్టో ఏన కేనచిత్, ఏదైనా సరే సంతోషంగా ఉండేవాడు, దేనితో అయినా సంతృప్తి పడేవాడు, ఎప్పుడు కూడా సంతృప్తితో ఉండేవాడు. అనికేత స్థిరమతి, ఇలాంటి వాటిల్లో స్థిరంగా ఉండగలిగిన వాడు ఈ లక్షణాలతో. అలాంటి భక్తిమాన్ మే ప్రియో నరహ, నాకు ప్రియుడు. సో శత్రుమిత్రులతో సమంగా ఉండేవాడు, అలాగే అవమానమైన గౌరవమైన సమానంగా ఉండేవాడు, చలి వేడి సుఖదుఖాలులో ఒకే రకంగా ఉండేవాడు, మరి రాగద్వేషాలు లేకుండా ఉండేవాడు, నిందైన స్తుతి అయినా ఒకటే అనుకునేవాడు, మౌనం అంటే మరి ఉమ్, మనస్సును కూడా ఎప్పుడు చెడు ఆలోచనలు లేకుండా ఉండేవాడు. సంతుష్టుడు ఏనకైన చిత్, ఏదైనా సరే ఎలా దేనితో అయినా సంతృప్తితో ఉండేవాడు. ఇలాంటి భావనలో ఈ జ్ఞానంలో స్థిరపడ్డవాడు ఆ భక్తుడు నాకు చాలా ప్రియుడు. ఇవి శుద్ధ భక్తుల లక్షణాలు. ఇక్కడ అంబరీష్ మహారాజుని చూపిస్తున్నారు ఒక ఎగ్జాంపుల్. మనం ఆయన స్టోరీ చూసాం కదా. ఆయన మరి దుర్వాస మహాముని తనని చంపడానికి ఒక రాక్షసుని సృష్టించిన ఆయన అదే మర్యాదతో పూజించాడు. ఆయన జీవితాన్ని కూడా చివరికి కాపాడాడు భగవంతుని ప్రార్థించి. కాబట్టి ఆయన్ని చూపిస్తున్నారు. ఎందుకంటే నవవిధ భక్తులు 9 భక్తులకి కూడా అంబరీష్ మహారాజుని ఎగ్జాంపుల్గా చెప్తారు. ఆయన అన్ని రకాల భక్తి ఉంది అని. సో లాస్ట్ శ్లోక ఇది. ఏతు ధర్మ్యామృతం ఇదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరమా భక్తాస్తేతీవ మే ప్రియా. ఈ భక్తి యోగం అనే ఈ ధర్మ అమృతాన్ని, అమృతతుల్యమైన ఈ ధర్మాన్ని యథోక్తం నీ సాయశక్తుల నీ చాతనైన విధంలో నువ్వు గనక పర్యుపాసన ప్రాక్టీస్ చేశావంటే, శ్రద్ధతో మత్పరమ అన్నీ కూడా నాకు అర్పించి నువ్వు శ్రద్ధతో ఈ మార్గంలో ఈ అమృతతుల్యమైన ఈ భక్తి మార్గాన్ని నువ్వు గనక సాధన చేసావంటే గనక భక్తాస్తే తీవ్రమే ప్రియ, అటువంటి భక్తులు నాకు అత్యంత ప్రియులు. భక్తి యోగం అనే ఈ అమృత మార్గాన్ని అనుసరిస్తూ నన్నే పరమ లక్ష్యంగా నా భక్తిలో నెలకొని ఉన్నవాళ్ళు, శ్రద్ధతో నాకు అత్యంత ప్రియమైన వాళ్ళు అని చెప్తున్నారు. సో ఇవన్నీ కూడా మరి భక్తుల లక్షణాలు. భక్తి అంటే ఏమిటి, ఏమిటి ఆ దశలు, ఆ దశను నువ్వు ఎలా సాధించవచ్చు, నీకు ఆ టాప్ మోస్ట్ దశ లేకపోతే ఆ సాధనా భక్తి మరి నువ్వు సాధన చేసి ఆ రకంగా పెంచుకో. అది కూడా చేత కాకపోతే నా కోసం అన్నట్లుగా చేయి, అన్నీ నాకు అర్పించి. అది చేయలేకపోతే ఏదొచ్చినా పని వల్ల రాగద్వేషాలు లేకుండా ఉండు. నీ యొక్క రిజల్ట్స్ ఎలా ఉన్నా సరే నువ్వు సమత్వంతో ఉండు. అది కూడా చేయలేకపోతే ధ్యానం చేయి, అది చేత కాకపోతే జ్ఞానం అభ్యసించు అంటూ ఈ 6 మార్గాలు చెప్పి, ఆ తర్వాత శుద్ధ భక్తులు, నిజమైన భక్తులు, ఆ భక్తి భావంలో పరిపక్వత చెందిన వాళ్ళు ఎలాంటి మెంటాలిటీలో ఉంటారు అని వాళ్ళ లక్షణాలు. వాళ్ళు అందరి పట్ల సమత్వంతో ఉంటూ, అందరి పట్ల దయతో కరుణతో ఉంటూ, శత్రుత్వం లేకుండా అహంకారం లేకుండా, ఏదైనా సుఖ దుఃఖాలలో సమత్వం, శత్రుమిత్రులతో సమత్వం, మనసును బుద్ధిని భగవంతుడి మీదే లగ్నం చేసి ఆయన వాళ్ళందరిలోనూ భగవంతుని చూస్తారు కాబట్టి ఎవరిని బాధ పెట్టరు, ఎవరైనా బాధ పెట్టినా పట్టించుకోరు, సుఖ దుఃఖాల్లో కూడా సమత్వంతో ఉంటారు, అన్ని భగవత్ ప్రసాదం అనుకునే స్టేజ్కి వస్తారు. ఏది జరిగినా భగవంతుడు, అది కంప్లీట్ శరణాగతి స్టేజ్ అనమాట. సో ఆ కంప్లీట్ శరణాగతిలో మనుష్యులు ఎలా ఉంటారనేది చెప్తున్నారు, వాళ్ళ యొక్క లక్షణాలు ఎలా ఉంటాయి. సో మామూలు భౌతిక కార్యకలాపాల కోసం ప్రాకులాడరు, పవిత్రంగా దక్షతతో ఏది జరిగినా రియాక్ట్ అవ్వకుండా, ఏ బాధ దుఃఖం లేకుండా, స్వార్థ చింతన లేకుండా ఉండటం, మరి ఈ భౌతిక సుఖాల పట్ల ప్రాకులాడకుండా, భౌతిక కష్టాలు వస్తే బాధపడకుండా, నష్టం జరిగిన బాధపడరు, లాభం కోసం ప్రాకులాడరు, శుభ అశుభ అన్ని పనుల్ని త్యజించటం అంటే ఏదైనా ఒకటే అనే భావంతో ఉండగలగటం. తర్వాత శత్రుమిత్రుల్ని, అలాగే మానవైన గౌరవమైన అవమానమైన, చలివేడి సుఖ దుఃఖము రాగద్వేషాలు లేకుండా ఉండటం, నిందైన స్తుతి అయిన సమత్వంతో స్వీకరించగలగటం,
మౌనంగా ఆలోచనలను కూడా, మనస్సును కూడా క్వైట్ చేసుకుంటేనే కదా మరి అలా ఉండగలం. ఆందోళనలు, భయాలు లేకుండా. సంతుష్టో ఏన కేనచిత్, అన్ని విషయాల్లో ఎప్పుడైనా దేనితో అయినా సంతృప్తి పడేవాడు. ఇలాంటి భావంలో జ్ఞానంతో స్థిరంగా ఉన్నవాడు ఆ భక్తుడు నాకు ప్రియుడు. లాస్ట్‌ది, ఈ ధర్మ మార్గంలో అమృత మార్గాన్ని అనుసరిస్తూ నన్నే పరమ లక్ష్యంగా చేసుకున్నవాడు నాకు అత్యంత ప్రియుడు. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక్కడ మనకొక స్టోరీ. ఏది భారతంలో శ్రీకృష్ణుని యుద్ధానికి సహాయం కోసం ఇద్దరూ వస్తారు. ముందు దుర్యోధనుడు వచ్చి కాళ్ళ దగ్గర ఉన్న కుర్చీని తల దగ్గరికి లాక్కుని కూర్చుంటాడు. అహంకారం కదా, కాళ్ళ దగ్గర ఎందుకు అని. తర్వాత వచ్చిన అర్జునుడు అక్కడ కాళ్ళ దగ్గర కూర్చుంటాడు కిందే. నిద్ర లేచి ముందు అర్జునుడు కనిపిస్తారు, పలకరించి ఇద్దరిని ఏంటి ఇలా వచ్చారంటే, సహాయం కోసం వచ్చామంటే, సరే అర్జున నీకేం కావాలి? హ్మ్, నాకు నేనొక ప్రక్క, నా యొక్క సైన్యం అంతా ఇంకో ప్రక్క ఉంటుంది. నీకెవరు కావాలని అడుగుతాడు. దుర్యోధనుడు ఇదేమిటి, ముందొచ్చింది నేను గదా! నన్ను ముందు అడగాలంటాడు. సరే మరి నువ్వు ముందొచ్చినా గూడా నాకు కళ్ళు తెరిచిన తర్వాత నిద్ర లేవగానే కనిపించింది అర్జునుడు గాబట్టి, మరి అర్జునుడిని అడగడం న్యాయం అంటాడు. సో, అక్కడ మనకి భగవంతుడి దగ్గర అహంకారం గూడా పనిచేయదనే విషయం ఒకటి అర్థమవుతుంది. రెండవదేంటి అంటే, అర్జునుడు ఏం గావాలంటే, నువ్వే కావాలి, నీ సైన్యం అక్కర్లేదు అంటాడు. అప్పుడు దుర్యోధనుడు ఏమనుకుంటున్నాడు, ఎంత తెలివి తక్కువ వాడు, నేను ముందడిగే ఛాన్స్ రాకపోయినా నాకు కావాల్సిందే నాకొచ్చింది, నన్నడిగినా నేను ఇదే తీసుకునేవాడిని, కృష్ణుడు ఒక్కడినే తీసుకొని చేసేదేముంది, సైన్యం అంతా వస్తే మనకి ఇంకా అంతమంది సైన్యంతో నాకు ఉపయోగం గదా అనుకుంటున్నాడు. సో, అక్కడ అతని యొక్క అజ్ఞానం తెలుస్తోంది. అంటే నిజమైన భక్తుడు భగవంతుడిని కోరుకుంటాడు అన్నది చెప్తున్నారు. మరి భాగవతంలో 9 రకాల భక్తిని కూడా చూసాము. శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాద సేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ నవవిధ భక్తుల్లో ఏదో ఒక దాన్ని సాధన చేసి భక్తిని పెంచుకోవచ్చు. కృష్ణం వందే జగద్గురు. ఈ గీతా పాఠంలో నేర్చుకున్నది ఏమిటి అంటే, అసంగత్వం అంటే అటాచ్‌మెంట్, రాగద్వేషాలు వదిలి భగవంతుడైన శ్రీకృష్ణుడి పైన శుద్ధ భక్తితో భ ఈ ఈ భగవన్నామంతో మనం పరమ ఉత్కృష్టమైన భగవద్ధామాన్ని పొందవచ్చు అని చెప్తున్నారు. సో, వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో